މި އިދާރީ ގޮތުން ހަމަނުވާ އެއްވެސް ލިޔެކިޔުމެއް މިހާރު ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަ މި މައްސަލަ ކުރިޔަށް ގެންގޮއްސަ ހައިކޯޓުން މި ކޯޓަށް މި މައްސަލަ ތަހުވީލުކޮށްފަ، ހައިކޯޓުގެ ގަޒިއްޔާތަކުގަ ގޮތްކަނޑައަޅަން މި އިރުޝާދު ދީފަ ހުރި ކަންކަން ސާފުކޮށް، މައްސަލާގެ ހިމެނޭ ފަރާތްތަކަށް އެނގޭނެ ކަމަށް އަޅުގަނޑު ދެކެނީ. އެއީ ދައުލަތަށްވެސް ވަރަށް ސާފުކޮށް އެނގިލައްވާނެ އަދި ދިފާއަށްވެސް. މިކަންކަމާ ގުޅޭގޮތުން ވާހަކަ ދެއްކުމަށްޓަކާ މިއަދުގެ އަޑުއެހުން މި ބޭއްވެނީ. މިތަނުން އެއް ގަޒިއްޔާގަ ކަނޑައަޅުއްވާފަ މިއޮތީ ސިއްރު ހެއްކަކާ ގުޅޭގޮތުން، މި ކޯޓަށް ސިއްރު ހެކިވެރިޔާ ފޮނުވާފައި ސިޓީއަކާ ގުޅިގެން ގޮތެއް ކަނޑައެޅުމަށް. ދެވަނަ މައްސަލާގަ މި ހިމެނެނީ ޖިނާއީ އިޖުރާއަތު ގާނޫނުގެ 87 ވަނަ މާއްދާގެ ށަވިޔަނި ތަތްބީގު ކުރުމާ ގުޅޭގޮތުން އޮތް ކަމެއް. މިކަމާ ގުޅޭގޮތުން ވާހަކަ ދެއްކުމަށްޓަކާ ފުރަތަމަ ދައުލަތުން މިއަދު ތައްޔާރުތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ދައުލަތުގެ ފަރާތުން ސީނިއަރ ޕަބްލިކް ޕްރޮސިކިއުޓަރ މަރިޔަމް ޝަހުމާ. މި މައްސަލަ ތަހުވީލުކޮށްގެން މި ކޯޓުގަ ބައްލަވަމުން ގެންދަވާއިރު، މިއަދުގެ އަޑުއެހުމުގަ ތިން ސުވާލަކަށް ޖަވާބު ދިނުމަށް ތައްޔާރުވެގެން ހާޒިރުވުމަށް އިއްޔެގެ ވަގުތެއްގަ ކޯޓުން ދައުލަތަށް އީމެއިލް މެދުވެރިކޮށް އަންގަވާފައި އެބަވޭ. ދެން އެ ތިން ސުވާލާ ގުޅިގެން ޖުމްލަ ގޮތެއްގަ ދައުލަތުން ދަންނަވަން ހުރި ވާހަކަތައް އެ ގާނޫނީ ބަހުސްތަކެއް މިއަދު ހުށަހެޅޭކަށް ނެތް. އެ ސަބަބުތައް ދައުލަތުން ދަންނަވާލުމުގެ ފުރުސަތަކަށް އެދެން. އާދެ، ކުރިއަށް ގެންދަވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ގާޒީ. ފުރަތަމަ ސުވާލަކަށް މި އީމެއިލްގަ ކޯޓުން އަންގަވާފަ މިވަނީ، މި މައްސަލާގަ އިއްޒަތްތެރި ގާޒީ ފާހަގަކުރެއްވި ގޮތަށް ދިވެހިރާއްޖޭގެ ހައިކޯޓުން މި މައްސަލަ ތަހުވީލު ކުރައްވާފަ މިވަނީ ސިއްރު ހެއްކެއް، ކްރިމިނަލް ކޯޓުގަ މީގެ ކުރިން މައްސަލަ ހިނގަމުން ދިޔައިރު، މައްސަލާގެ ހުކުމް ކުރުމުގެ ކުރިން ފޮނުވި ކަމަށް ބެލެވޭ ސިޓީއަކާ ގުޅިގެން ވާހަކަ ދައްކާ އެކަމާމެދު ގޮތެއް ނިންމުމަށްޓަކާ. ދެން އެ ސިޓީއާ ގުޅިގެން މި ކޯޓުން ފުރަތަމަ ކުރައްވާފައި ސުވާލަކީ، އެ ސިޓީއަކީ ހަގީގަތުގަވެސް އެ ސިއްރު ހެކި ފޮނުވި ސިޓީއެއް ކަމުގަ ބަހުސްގެ ބޭނުމަށް ބަލައިގެން ދައުލަތުން ހުށަހަޅަން ހުރި ނުކުތާތަކަކީ ނުވަތަ ދައްކަން ހުރި ވާހަކަތަކީ ކޮބައިތޯ؟ އެކަމާ ގުޅޭގޮތުން ދައުލަތަށް ފާހަގަކުރެވޭ އެންމެ ފުރަތަމަ ކަމަކީ އިއްޒަތްތެރި ގާޒީ، މި ނުކުތާގަ ދައުލަތަށް ބަހުސެއް ހުށަހެޅޭނީ، އެ ސިޓީއަކީ އެ ސިއްރު ހެކި ފޮނުވި ސިޓީއެއްކަން ނުވަތަ ނޫންކަން އެންމެ ފުރަތަމަ ކަށަވަރު ކުރެވިގެން ކަމަށް. މިގޮތަށް މި ދަންނަވަނީ، މީގެ ކުރިން ވެސް މަރުގެ މައްސަލަތަކުގަ ހަމަ ހިނގާފަވާ ކަމެއް މީ އެބަހުރި ދިމާވެފަ. ހެކިބަސް ދިނުމަށްފަހު މައްސަލާގެ ހުކުމް ކުރުމުގެ ކުރިން ސިޓީއަކުން ސިޓީއެއް ފޮނުވައިގެން އެއީ ފުލުހުންގެ ފަރާތުން ނުވަތަ ދައުލަތުގެ ވަކީލުންގެ ފަރާތުން ވިޔަސް ބިރު ދެއްކުމުގެ ސަބަބުން ކަމަށް ހެކިބަސް ކުރިން ދިނީ ބަޔާންކޮށް ސިޓީ ފޮނުވާފަ. އެގޮތަށް ފާހަގަކުރެވޭ އެއް މައްސަލަޔަކީ މި ކޯޓުގެ ނަންބަރު 1330/CR-C/2017، ޕްރޮސިކިއުޓަރ ޖެނެރަލް ވާސަސް އިބްރާހިމް ސައްމާހް، އަޙްމަދު ފަތުހީ، މުޙައްމަދު ނާޒިޝް ނާޒިމްގެ މައްސަލަ. އެ މައްސަލާގަ މި ކޯޓުން އަމަލުކުރެއްވި ގޮތަށް ބަލާއިރު، މި ކޯޓަށް އެ ސިޓީ ފޮނުވުމުން ކޯޓުގެ އިސްނެންގެވުމަށް މިވަނީ ދިވެހި ފުލުހުންގެ ހިދުމަތަށް ސިޓީއަކުން އެދިވަޑައިގެންފަ، އެ ސިޓީއަކީ ސިއްރު ހެކި ފޮނުވި ސިޓީއެއްކަން ނުވަތަ ނޫންކަން ކަށަވަރު ކުރެއްވުމަށްފަހު ކޯޓަށް އަންގަވައިދެއްވުމަށް. އެގޮތުގެ މަތިން ހަމަ އެކަން ދިވެހި ފުލުހުންގެ ހިދުމަތުން ބައްލަވައިގެން އެ މައްސަލާގެ ދެން އިތުރަށް ކުރިއަށް ގެންދަވާފަ މިވަނީ. ދެން މި މައްސަލާގަ ދިވެހިރާއްޖޭގެ ހައިކޯޓު މި މައްސަލާގަ ދެއްވާފަވާ އިރުޝާދުތަކަށް ބަލާއިރު، ހައިކޯޓުގެ ގަޒިޔާ ނިމުނު ގޮތުގެ ރިޕޯޓުގެ 134 ނަންބަރު ނުކުތާގަ އެންމެ ފުރަތަމަ ހައިކޯޓުން ދެއްވާފައި ނަންބަރު ތަރުތީބުތަކަކުން އިރުޝާދުތަކެއް ދެއްވާފަ ހުރިއިރު، އެންމެ ފުރަތަމަ ދެއްވާފައި އިރުޝާދަކީ ވެސް މި ސިޓީއަކީ ހަމަ ހަގީގަތުގަ ވެސް ސިއްރު ހެކި ފޮނުވި ސިޓީއެއްތޯ ކަށަވަރު ކުރުމަށް. އެހެންމަ ދައުލަތުގެ ފަރާތުން އެދެނީ އެކަން ފުރަތަމަ ކޯޓުން ވެސް ބައްލަވައިދެއްވުމަށް ސިއްރު ހެކި ފޮނުވި ސިޓީއެއްތޯ ނޫންތޯ އެކަން ބެލުމަށްފަހު، ދެން އިތުރަށް ވާހަކަތަކެއް ދައްކަން އެބަޖެހޭ. އެއީ ސިއްރު ހެކި ފޮނުވި ސިޓީއެއް ކަމުގަ ވާނަމަ ދެން ނިކުންނާނެ ނަތީޖާއަކީ ކޮބައިތޯ. އެ ނަތީޖާއަށް ބަލާއިރު ވެސް މި ވަގުތު ދައުލަތުން ދަންނަވަން އެއް ވާހަކަޔަކީ އިއްޒަތްތެރި ގާޒީ، އެ ސިއްރު ހެކި ފޮނުވި ސިޓީއެއް ކަމުގަ މިސާލަކަށް އެ ނަތީޖާ އެގޮތަށް އައިކަމުގަ ވިޔަސް ހަމައެކަނި އެ ސިޓީގެ މައްޗަކަށް އެ ސިއްރު ހެކި މި ކްރިމިނަލް ކޯޓުގެ ޝަރީއަތުގެ މަޖިލީހުގަ ކުރިން ދީފަވާ ހެކިބަހަކަށް ކުރާނެ އަސަރެއް ނޯންނާނެ. އެއީ ހެކިބަސް މިދެނީ ޝަރީއަތުގެ މަޖިލީހުގަ ހުވާ މަތީގަ ހުރެ ޝަރީއަތުގެ މަޖިލީހުގަ ފަނޑިޔާރުގެ ކުރިމަތީގަ. އެހެންމަ ކޯޓަށް އަދި ސިޓީއެއް ފޮނުވިޔަކަސް އެ ސިޓީއަކުން ހެކިބަހަށް ކުރާނެ ނަތީޖާ، ކުރާނެ އަސަރެއް ނުވަތަ ނަތީޖާއެއް ނޯންނާނެ. ދެން އެ ހެކިބަސް ދިނުމަށްފަހު ހެކިބަހުން ރުޖޫޢަވުން ނުވަތަ ރިކާންޓް ކުރުން ވެވިދާނެތޯ، ރުޖޫޢަވާކަމުގަ ވާނަމަ ރުޖޫޢަވާނީ ކިހިނެއް ކޮން ހާލަތެއްގަތޯ، ކޮބައިތޯ އެކަމުގެ އިޖުރާއަތަކީ، ރުޖޫޢަވުމަށް އެދި ސަބަބުތަކެއް ހުށަހަޅައިފިނަމަ ކޮން ސަބަބުތަކެއްތޯ ބަލައިގަނެވޭނެ. އޭގެ ނަތީޖާއަކީ ކޮބައިތޯ؟ މީ އެއްވެސް ގާނޫނެއްގަ ލިޔެވިފަ އޮތް އެއްޗެއް ނޫން. މިހާރު ވަރަށް ފަހުން އަމަލުކުރަން ފެށުނު އާ ހެއްކާ ބެހޭ ގާނޫނެއް އެބައޮތް. އެ ގާނޫނުގަ ވެސް މިފަދަ އިޖުރާއަތްތަކެއް ނުވަތަ މި ހާލަތަށް އެޑްރެސް ކުރެވިފައެއް ނެތް. ދެން އެގޮތަށް ހެއްކަކު ރުޖޫޢަވާ ކަމުގަ ވާނަމަ ކިހިނެއްތޯ އަމަލު ކުރާނީ؟ ދެން ދައުލަތުން ދިރާސާގެ ބޭނުމަށް މިވަގުތު ހަމަ ބަލާލީ އިސްލާމީ ޝަރީޢާގަ މިކަން އޮންނަނީ ކިހިނެއްތޯ؟ އެގޮތަށް މިވަގުތު ހަމަ ދިރާސާ ކުރިއިރު ފާހަގަކުރެވުނު އެއް ކަމަކީ، Principles of Evidence in Islam ކިޔާ ފޮތެއް. މަޑުކޮށްދެއްވާ. މިހާރު މި އަޅުގަނޑު ސުވާލު ކުރީ މިއަދު ޖަވާބު ހުށަހަޅަން ތައްޔާރުތޯ ތިބޭފުޅުން. ވަރަށް ތަފްސީލަށް ތި ވަޑައިގަންނަވަނީ އިނގޭތޯ. އާދެ. އެހެންވީމަ ތިބޭފުޅުންގެ ނުކުތާ ކުރުކޮށް ވިދާޅުވެދެއްވާ. މިހާރު އަޅުގަނޑަށް ސާފުވި ކަމަކީ ތިބޭފުޅުން ތި ހުށަހަޅުއްވަނީ ހައިކޯޓުގެ މި ގަޒިޔާގެ އިރުޝާދުގަ މި ފުރަތަމަ ކަންތައް ފުރިހަމަ ވީމައޭ ތިމަންނަމެން ޖަވާބުދާރީ ވާނީ. އެއީތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ގާޒީ. އާދެ، އެކަން ފުރިހަމަ ކުރެއްވުމަށް. ދެން ދެވަނަ ސުވާލު އެކަން ފުރިހަމަ ކުރުމަށްޓަކާ މިހާރު ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަ މި މައްސަލަ 2017 ވަނަ އަހަރުން ފެށިގެން މި ކޯޓުގަ މައްސަލަ ހިނގާފަ، ޝަރީއަތް ނިމެންދެން ބަންދުގަ ދެ މީހަކު ފުދޭވަރަކަށް ދުވަހު ތިބެފަ 2022 ވަނަ އަހަރުގަ މި ދެ މީހުންގެ މައްޗަށް ކުށް ސާބިތުވާ ކަމަށް ކަނޑައަޅާ މި މައްސަލަ ނިމުނީ. އޭގެ ފަހުން ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ އިސްތިއުނާފް ހިނގަމުން އައިސް މި ދިވެހިރާއްޖޭގެ ހައިކޯޓުން މި މައްސަލަ މި ނިންމީ 2025 ޑިސެމްބަރު 31ގަ. ވަރަށް ބައިވަރު ދުވަހުގެ ވާހަކަ މި ދައްކަނީ. ބަޔަކު ބަންދުގަ އެބަ ތިބޭ ޖިނާއީ އަދުލުގެ ނިޒާމުގެ ތެރޭގަ ގޮތެއް ނޭނގި، ނޫނިއްޔާ ގޮތެއް ނުނިމި، ފައިނަލިޓީއެއް ނައިސް، ވަރަށް ގިނަ ދުވަހު މީހުން، މި ދެ މީހަކު ހާއްސަކޮށް ބަންދުގަ އެބަ ތިބޭ. އެ ތިއްބަވާ ހާލަތުގަ އަނެއްކާވެސް ސިއްރު ހެއްކަކު ފޮނުވާފައި ސިޓީއަކީ މި ހަމަ ހަގީގަތުގައި އެ ހެކިވެރިޔާ ފޮނުވި ސިޓީއެއްތޯ؟ މި ސުވާލު މި މިއަދު އުފެދިގެން އުޅޭ ސުވާލެއްވެސް ނޫން. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަ މި މައްސަލާގެ ޝަރީއަތް ކުރިއަށް ދިޔައިރުވެސް މި ދައުލަތަށް ވެސް ސާފުކޮށް އެނގިލައްވާ ކަމެއްގެ ވާހަކަ މި ދަންނަވަނީ. އެކަން ސާފު ކުރުމަށްޓަކާ ދައުލަތުން މިވަގުތާ ހަމައަށް ކޮށްފަ އޮތީ ކޮން ކަމެއްތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ގާޒީ. އެ ސިޓީއަކީ ހަގީގަތުގައި ސިއްރު ހެކި ފޮނުވި ސިޓީއެއްތޯ ނޫންތޯ އެކަން ބެލުމަށް ފިޔަވަޅުތަކެއް އެޅިފަ އެއް ނުވޭ މި ހާތަނަކަށް. އެގޮތަށް އެޅިފަ ނުވަނީ އިއްޒަތްތެރި ގާޒީ އެ ކްރިމިނަލް ކޯޓުން މައްސަލަ މީގެ ކުރިން ހުކުމް ކުރެއްވިއިރު ހުކުމްގެ ތެރެއިން ދައުލަތަށް ވެސް އެނގިގެން ދިޔައީ ފުރަތަމަ ކަމަކަށް ސިޓީއެއް ފޮނުވިކަން. އަދި އެ ހުކުމްގަ ކްރިމިނަލް ކޯޓުން ނިންމަވާފަ ވަނީ އެ ސިޓީއަށް ރިއާޔަތް ނުކުރެވޭނެ ކަމަށް، ރިއާޔަތް ނުކުރުމަށް. ދެން އެ ނިންމުން ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަ އިސްތިއުނާފް ކުރެއްވި މައްސަލާގަ ދައުވާ ލިބޭ ދެ ފަރާތެއް އިސްތިއުނާފް ކޮށްގެން އެ އިސްތިއުނާފީ މައްސަލަ ތެރެއިން ދައުލަތުން ވަކާލާތު ކުރަމުން ދިޔައީ ކްރިމިނަލް ކޯޓުން އޭރު ނިންމާފަ އޮތް ނިންމުން ރަނގަޅު ކަމަށް. އެހެންވީމަ، އެ ސިޓީއާ ގުޅިގެން މި ދެންނެވި ގޮތަށް އިތުރު ފިޔަވަޅުތަކެއް އެޅިފައެއް ނުވޭ. ދެން ހައިކޯޓުން މިހާރު ކްރިމިނަލް ކޯޓުގެ އެ ނިންމުން ރަނގަޅު ނޫން ކަމަށް ނިންމަވާ ތަހުވީލު ކުރެއްވުމާ ގުޅިގެން މިހާރު އެ ސިޓީގެ މި އަކީ ހަގީގަތުގައި ހެކި ފޮނުވި ސިޓީއެއްތޯ ނޫންތޯ ބަލަން ޖެހޭ ހާލަތު މިހާރު ކަމަށް ދައުލަތަށް ގަބޫލު ކުރެވެނީ ވުޖޫދުވެގެން ވެސް މިއައީ. ޝުކުރިއްޔާ. 31 ޑިސެމްބަރުން ފެށިގެން މިއަދާ ހަމަޔަށް ތަހުވީލު ވެސް ކޮށްފަ އެބަ. މި ދައްކަނީ ދައުލަތުގެ މުހިއްމު ހެއްކެއްގެ ވާހަކަ، ދައުލަތުން ދައުވާ ސާބިތު ކުރުމަށް ހުށަހެޅި ހެއްކެއްގެ ވާހަކަ. އެ ހެކިވެރިޔާ ފޮނުވި ސިޓީއަކުން މި ހެކިވެރިޔާ ދެއްވި ހެކިބަހުން ރުޖޫޢަވެގެން މި އުޅެނީ. އެކަމާ ގުޅިގެން މި ތަހުވީލު ކުރި މުއްދަތުން ފެށިގެން މިއަދާ ހަމަޔަށް އެއްވެސް ފިޔަވަޅެއް އަޅުއްވާފައި ވޭތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ގާޒީ. ނޫން. އެއީ ހައިކޯޓުން މި ކޯޓަށް ތަހުވީލުކޮށްފަވާ މައްސަލައެއް ކަމުގަ ވާތީވެ، އެ ކޯޓުގަ ހިނގަމުންދާ މައްސަލައެއް ކަމުގަ ބެލެވޭނެތީވެ، ކޯޓުގެ އަޑުއެހުމުގެ ތެރެއިން ދެފަރާތަށް ވާހަކަ ދެއްކުމުގެ ފުރުސަތު ލިބޭ ގޮތަށް މެނުވީ މައްސަލަޔާ ގުޅިގެން އެފަދަ ފިޔަވަޅެއް އެޅުން އެއީ އެންމެ ރަނގަޅު ގޮތް ކަމަށް ދައުލަތުން ނުއެއް ދެކެން. އެހެންވީމަ މި އަޑުއެހުމުގަ ހަމަ ދައުލަތުން މި ހުށަހަޅަނީ އެގޮތަށް ކުރިއަށް ގެންގޮސްދެއްވުމަށް. އާދެ، އިށީނދެމާ އިނގޭތޯ. ޝުކުރިއްޔާ. ދިފާޢު މިއަދު ތައްޔާރުތޯ ވާހަކަ ދައްކަން؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރުން. ހަގީގަތުގަ ނޫން، އަނެއް އަޅުގަނޑުމެންނަށް ވެސް އަދި މިއަދު ތައްޔާރެއް ނޫން. ތަންކޮޅެއް ތަފާތު ސަބަބުތައް. އެއީ އަޅުގަނޑުގެ ދެ މުވައްކިލެއް ބަންދުގަ ތިބޭތީ، އަދި އެ ބޭފުޅުންނާ އަޅުގަނޑު އެ ބޭފުޅުން ތަމްސީލް ކުރުމަށްޓަކާ ބައެއް އަސާސީ ކަންތައްތައް ދެން އެ މުވައްކިލާ ވަކީލާ ދެމެދުގަ ދައްކަންޖެހޭ ބައެއް ވާހަކަތައް ނުދެއްކި ވަނީ. އެހެންވެ އެ ބޭފުޅުން އަޅުގަނޑު ރަސްމީކޮށް އަޅުގަނޑަށް އިންސްޓްރަކްޝަން ދެއްވަން އެހާ ދުވަހެއް ނުނަގާނެ. މިއަދުގެ މި މަޖިލިސް ނިންމާލާފަ އަޅުގަނޑަށް މަޝްވަރާ ކުރެވިދާނެ. އެހެންވީމަ އަދި އެކަންކަން ނުނިމޭތީ އަޅުގަނޑަށް އަދި ރަސްމީކޮށް އިންސްޓްރަކްޝަން ނުލިބޭ އެބޭފުޅުން ފަރާތުން މި ކޯޓުގަ ރަސްމީކޮށް ތަމްސީލް ކުރާކަށް. ދެން މި އަނެއް ދެން އޮތް ގަޒިޔާއާ ގުޅިގެން މި 87 ވަނަ މާއްދާގެ ށަވިޔަނި އެޕްލައި ކުރުމާ ގުޅޭ ގޮތުން މި އަޅުގަނޑަށް އެނގޭ ކޮންމެސް ވަރަކަށް ދިރާސާ ވެސް ކޮށްފަ ހެކިތައް ހުރި ގޮތާ މި ކަންކަން ދިރާސާ ކުރުމަށް ފަހު ކަމަށް އެ ވާހަކަ ދެއްކެނީ. ކިހާ ދުވަހެއްގެ ތެރޭގަ ތައްޔާރު ވެވޭނެތޯ؟ އިއްޒަތްތެރި ފަނޑިޔާރު، އަޅުގަނޑުމެން ތި ވާހަކަ ކޮންމެސް ވަރަކަށް މަޝްވަރާ ކޮށްފައި މިތަނަށް އައުމުގެ ކުރިން އަޅުގަނޑު އައިޑިއަލީ ބޭނުންވޭ 30 ދުވަސް. އެކަމަކު އިއްޒަތްތެރި ފަނޑިޔާރުންގެ މީގެ އޮންނާނެ އަޅުގަނޑު ޔަގީން ބައެއް އަމާޒުތައް ވެސް. އެހެންވީމަ، އަޅުގަނޑު އައިޑިއަލީ އެދެން 30 ދުވަހަށް. ނޫނިއްޔާ ދެވެން އޮތް އެކަށީގެންވާ އެންމެ ދިގު ފުރުސަތެއް އަޅުގަނޑު އެދެން އިނގޭތޯ. އެއަށްވުރެ ކުރު ފުރުސަތެއް ވިޔަސް. އެންމެ ރަނގަޅު އިށީންނަވާ އިނގޭ. މި ދައުލަތަށް މި 87 ވަނަ މާއްދާގެ ށަވިޔަންޏާ ގުޅޭ ގޮތުން ވާހަކަ ދައްކަން ކިހާ ދުވަހެއްގެ ތެރޭގަ ތައްޔާރުވެވޭނެތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ގާޒީ. ދެން އޮތް ގަޒިއްޔާއާ ގުޅިގެން ވެސް ދައުލަތަށް ވާހަކަ ދެއްކެން އޮތީ ހަމަ މި ސިއްރު ހެއްކާ ގުޅޭ ގޮތުން ގޮތެއް ނިމިގެން، އެ ހެކި ކުރިން ދީފަވާ ހެކި ބަހާ ގުޅޭ ގޮތުން ގޮތެއް ނިމުމުން. މިގޮތަށް މި ދަންނަވަނީ ދެން އޮތް ގަޒިއްޔާގަ ދައުވާ ލިބޭ ދެ މީހުންގެ ތެރެއިން އިސްމާއިލް ރަޝީދުއާ ދެކޮޅަށް ހުށަހެޅިފައި އޮތް އެންމެ މުހިއްމު ހެއްކަކީ މި ރިކާންޓް ކުރުމަށް ހުށަހަޅާފަވާ ކަމަށް މި ބަހުސް ކުރެވޭ ސިއްރު ހެކި. އެހެންވީމަ އެ ހެއްކާ ގުޅޭ ގޮތުން ގޮތެއް ނިމިގެން އެ ގަޒިއްޔާގަ ވެސް ދައުލަތުން ވާހަކަ ދެއްކޭނީ. ޝުކުރިއްޔާ. މި ހައިކޯޓުގެ އިރުޝާދަށް ބަލާއިރު، ކޯޓުން ކުރަންޖެހޭ ކަމެއްގެ ގޮތުގަ މިކަން މިއޮތީ. އިނގޭތޯ؟ އެހެންވީމަ ކޯޓުން އަޅުގަނޑު އެކަން ކުރާނަން. އިނގޭތޯ؟ އަޅުގަނޑުމެން އެކަން އެ ޕްރޮސެސް ކުރިއަށް ގެންދާނަން. ތިބޭފުޅުން ތައްޔާރުވޭ. މި އެއީ އަޅުގަނޑު އީމެއިލްއެއްގެ ޒަރީއާއިން މި ވަކި ކަމަކަށް ތައްޔާރުވާން އެންގި ސަބަބަކީ ވެސް މައްސަލާގަ ބަންދުގަ މި ދައްކަނީ މިހާރު މި ޖިނާއީ އަދުލުގެ ނިޒާމުގެ ތެރޭގަ ހަމަ އަޅުގަނޑުމެންނަށް ބުނެވިދާނެ އޮންގޯއިން ކޭސްއެއްގަ ހަމަ ފުދޭވަރަކަށް ގިނަ ދުވަސްވީ ދެމީހުން ކަމަށް މިހާރު ބަންދުގަ މިތިބަ ދެމީހުންނަކީ. ހަމަ މައްސަލަ ނިންމަން އަވަހަށް ބޭނުންވޭ. އިނގޭތޯ؟ އެންމެ އަޑުއެހުމެއް އަޅުގަނޑު ބާއްވާނެ މައްސަލާގަ އިތުރަށް. އެ އަޑުއެހުމަށް އެއީ އެ ދުވަހު ވާހަކަ ދައްކަން ތައްޔާރު ވެގެން ހާޒިރުވާން ވާނެ. އެ ދުވަހު މި އިތުރު ކަމެއް ވަރަށް ސާފު ހައިކޯޓުން ދެއްވާފަ ހުރި އިރުޝާދުތައް މި މައްސަލާގަ. އެއްކަމަކަށް މިއޮތީ ހަމަ ސާފުކޮށް ބަޔާން ކުރައްވާފަ މިއޮތީ ސިއްރު ހެކިވެރިޔާގެ ހެކިބަހާ ގުޅޭގޮތުން އެ ސިޓީއާ މެދު ގޮތެއް ކަނޑައަޅާ، ދެން ހުރި ކަންކަމަށް ބުރަދަން ދިނުމާ ގުޅޭގޮތުން ކޯޓުން ގޮތެއް ކަނޑައަޅަން. ދެން ހުރި ދެމީހުންގެ ބައިގަ މިއޮތީ 87 ވަނަ މާއްދާގެ ށަވިޔަނި ތަތުބީޤު ކުރުމާ ގުޅޭގޮތުން ކޯޓުން ނިންމާ ގޮތެއް މި ދެފަރާތުގެ ވާހަކަތައް އަޑުއެހުމަށްފަހު. އެހެންވީމަ މި އިތުރަށް އަޅުގަނޑުމެން މާ ބައިވަރު އަޑުއެހުންތަކެއް ބާއްވައިގެން ހިނގަން ޖެހޭ ޝަރީއަތެއް ނޫން މީކީ. އެންމެ އަޑުއެހުމަކުން ވާހަކަ ދައްކާ ގޮތެއް ނިންމޭނެ ކަމަށް އަޅުގަނޑު ދެކެނީ. އިނގޭތޯ؟ މި ފުރުސަތު ދޭނަން. އިނގޭތޯ؟ އެހެންވީމަ، އެކަމަށް ތައްޔާރުވެ ވަޑައިގަތުން ވަރަށް މުހިއްމު، ހެކިވެރިޔާ ފޮނުވާފަ ސިޓީއެއް ކަމަށް ދެ ސުވާލެއް ދެ ގޮތަކަށް ތައްޔާރުވާން އަޅުގަނޑު އޮންނާނެ އަންގާފަ. އެއީ، ހެކިވެރިޔާ ފޮނުވި ސިޓީއެއް ކަމަށް ބަލައިގެން ތައްޔާރުވާށާ، އަދި ހެކިވެރިޔާ ފޮނުވި ސިޓީއެއް ނޫން ކަމުގަ ވާނަމަ، ދެން ނަތީޖާއެއް ކުރާނެ އަސަރާ ގުޅޭ ގޮތުން. ދެ ސުވާލެއް ފޮނުވި ސަބަބަކީ ވެސް މައްސަލާގެ ޝަރީއަތްތައް އަވަސް ކުރުން ބޭނުމަކީ. އިނގޭތޯ؟ މި ދިވެހިރާއްޖޭގެ ހައިކޯޓުން އިންސްޓްރަކްޝަން ދެއްވާފަ މިއޮތް ގޮތަށް ބަލާއިރު، މި ހެކިވެރިޔާ ފޮނުވާފައި ސިޓީއެއްތޯ ކަށަވަރު ކުރުމަށްޓަކާ ދައުލަތުގެ ބަހެއްވެސް، ދިފާއުގެ ބަހެއްވެސް ޝަރީއަތަކަށް މުހިއްމެއް ނޫން. އެއީ ޝަރީއަތުން އެކަން ކޮށްފަ، ހަމަ ހަގީގަތުގަވެސް ދެފަރާތް މި އެބޭފުޅާ ފޮނުވި ސިޓީއެއްތޯ ނޫންތޯ ހާމަކުރީމަ އެ ނިމުނީ. އޭގެ ބަދަލުގަ ޝަރީއަތް އަވަސްކުރުމުގެ ބޭނުމުގަ އަޅުގަނޑު ވާނީ މިހާރު ދެ ސުވާލެއް ފޮނުވާފަ، އަދި ސިއްރު ހެކިވެރިޔާ ފޮނުވި ސިޓީގަވެސް ސިއްރު ހެކިވެރިޔާއަކީ ކާކުކަން އެނގޭ މައުލޫމާތު އުނިކުރުމަށްފަހު، ސިޓީވެސް މިހާރު ވާނީ ދެފަރާތާ ހިއްސާ ކުރެވިފަ. އެހެންވީމަ މިހުރި ކަންކަމަށް ޖަވާބުދާރީ ވެވޭނެ ކަމަށް އަޅުގަނޑު ދެކެނީ. އަދި މައްސަލަޔަކީ މިހާރު މި އެންމެ އަވަހަށް ނިންމަން ޖެހޭ އެއް މައްސަލަ. އެ މީގެ ހަމައެކަނި ބަންދުގަ ތިބި މީހުންގެ ހައްގެއް ނޫން މި ހިމެނެނީކީ. މި މައްސަލާގަ ވިކްޓިމްގެ ގޮތުގަ ނިޔާވެގެން ދިޔަ ފަރާތުގެ ހައްގާ އަދި ސޮސައިޓީގެ ހައްގުވެސް އެބަ މި މައްސަލާގެ ތެރޭގަ ވަރަށް ބޮޑަށް. އެ ހުރިހާ ކަމަކަށް ރިއާޔަތްކޮށްފަ މައްސަލަ އަވަހަށް ހިންގާ ނިންމުމަކީ މުހިއްމު ކަމެއް. މި ބަންދުގަ ތިބި ދެމީހުންނާ ގުޅޭ ބައިގަ އަޅުގަނޑުގެ އަމާޒަކީ 26 ވަނަ ދުވަހު އަޑުއެހުމެއް ބޭއްވުން ވާހަކަ ދައްކަން. މި ދެން މި މައްސަލާގަ ކުށް ސާބިތު ނުވާ ކަމަށް ކަނޑައަޅާ ނިންމާފަވާ މީހުންގެ މި 87 ވަނަ މާއްދާގެ ށަވިޔަނި އެޕްލައި ކުރުމާ ގުޅޭ ގޮތުން، ދިފާއީ ވަކީލު 30 ދުވަސް ވަރު ހޭދަވާނެ ކަމަށް ނޫނިޔާ އެހާ ވަރަކަށް މުއްދަތު ބޭނުންވާނެ ކަމަށް ވިދާޅުވާތީވެ، އެކަމާ ގުޅޭ ގޮތުން ތާރީހު އަޅުގަނޑު ފަހުން މި މަޝްވަރާ ކޮށްލާފަ ދަންނަވާލާނަން އިދާރީ ގޮތުން. ވިދާޅުވެދެއްވާ. އާދެ، ވަކީލް. އާދެ، އާދެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު މި އެކަހަލަ ހައުސްކީޕިން ބައެއް މެޓަރސްތައް އެބަ ހުރި. އޭގެ ތެރޭ އިސްމާއިލް ރަޝީދު އިއްލައްވާ ކަމެއް ވެސް އެބަ. އެއްކަމަކަށް މި އިއްޒަތްތެރި ފަނޑިޔާރުގެ އަނެއް ސެކްޝަނުން މި ހަލީމަތު އަޅުގަނޑަށް އީމެއިލް ކުރެއްވިއިރު، ސިޓީ އެޓޭޗް ކުރެވިފައެއް ނެތް. ދެން ހަމަ އަޅުގަނޑަށްވެސް ބަލާނުލެވި މިއޮތީ އަޅުގަނޑު އެސިއުމް ކުރީ އެޓޭޗް ކޮށްފަ ކަމަށް. އަނެއް އަޅުގަނޑުގެވެސް ފޯލްޓެއް. އެހެންމަ އޭގެ ތި ސަމާލުކަމަށް ގެންނަން. އެ ސިއްރު ހެކީގެ ސިޓީ ހަލީމަތު ފޮނުވީ، ކުރިން ފޮނުއްވެވުނީ އަޅުގަނޑު ކުރީގެ ލޯ ފާމްގެ އީމެއިލްއަކަށް ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ. އޭރު އަޅުގަނޑު ވެދާނެ އޭރު އެޓޭޗްމަންޓާ އެއްކޮށް ކަމަށް ފޮނުވުނީ. ފަހުން ރީސެންޑް ކުރިއިރު އެޓޭޗްމަންޓް ނެތްކަން ހަމަ ފާހަގަކޮށްލަން. އިނގޭ. ދެވަނަ ކަމަކަށް މި އަޅުގަނޑު ސާފުކޮށްލަން ބޭނުން މި އަޅުގަނޑުމެންނަށް އެހޭނެ ކަމެއް ކަމަށް ވަންޏާ މި އިސް ގާޒީގެ ފަރާތްޕުޅުން މި ތްރީ މެމްބަރ ބެންޗެއް އެކުލަވާލެއްވި ސަބަބު އަޅުގަނޑަށް އެނގޭ ގާނޫނުގެ 58 ވަނަ މާއްދާގަ ބައެއް ކަންތައްތަކަށް ވަށައިގެން ހުންނަ ކަންތައްތަކަށް ބައްލަވާފަ ނިންމަވާ ނިންމެވުމެއް ކަމަށް. އެހެންމަ އެއީ މި އިއްޒަތްތެރި ފަނޑިޔާރުންނަށް ހިއްސާ ކޮށްލެވޭނެ ކަމެއް ކަމަށް ވަންޏާ އަޅުގަނޑު އެދެން އެ ސަބަބު ހިއްސާ ކޮށްލަ ދޭން އެ މުވައްކިލުން ސުވާލު ކުރައްވާތީ. ދެން ލައިވް ބްރޯޑްކާސްޓް ވެސް ކުރައްވާ ރީޒަން އެ ސާފު ކޮށްދޭން. ދެން މި އިއްޒަތްތެރި ފަނޑިޔާރު ދެން އިޝާރާތް ކުރައްވައިފި ޚަސްމުންގެ ސަބްމިޝަންސާ ނުލާ، ޔާނީ ހެކިވެރިޔާގެ އައިޑެންޓިޓީ ނޫނީ ސިޓީގެ އޮތެންޓިސިޓީ ވެރިފައި ކުރައްވާނަމޭ. އޭގަ އަޅުގަނޑުގެ ޚަސްމު އެބަ ސުވާލު ކުރައްވާ އޭގެ ޕްރޮސެސްއަކަށް ވާނީ ކޮން ކަމެއް ބާއޭ. އަޅުގަނޑުގެ މައިންޑަށް އާދޭ ހަމަ ކޯޓުން އެފަރާތް ހާޒިރުކޮށް، އެފަރާތަށް ސިޓީ ދައްކާ، އެކަން ކަށަވަރު ކުރެވިދާނެ ގޮތް ވަރަށް ސާފު ކަމަށް. އެހެންމަ ކޮންމެސް ވަރަކަށް އަލިއަޅުވާލެވިދާނެތޯއޭ ކޯޓުން އެކަން ކުރައްވާނެ ކޮން ގޮތަކަށްކަން. އަދި އަޅުގަނޑުމެންގެ ސަބްމިޝަން އޭގަ ކޮންމެހެން އަޅުގަނޑުމެން ބަހުސެއް ނޫނީ ޖަދަލެއް އޭގަ އޮވެގެނެއް ނޫނީ އިއްޒަތްތެރި ފަނޑިޔާރު ވިދާޅުވެއްޖެ އެންޓަޓެއިން ވެސް ނުކުރައްވާނެ ކަމަށް. އެހެންވެ އެއެއް ނޫން އިންޓެންޝަނަކީ. އެކަމު އެ ވެރިފިކޭޝަން ޕްރޮސެސް ހިނގާނީ ކިހިނެއްކަން ރެކޯޑަށްޓަކާ ވިދާޅުދެވިދާނެތޯ މިކަންތައްތައް ސާފުކޮށްދޭން. މި ދެން އިސް ގާޒީގެ ޑިސްކްރިޝަން ކަމަށް އަޅުގަނޑު މި ދެކެނީ މި ބެންޗެއް އެކުލަވާލުމަކީ އިނގޭތޯ. ދެން ސީދާ ވަކި ސަބަބެއް، ވަކި ހާއްސަ ސަބަބެއް އޮތްކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. މި ދެން އެ މައުލޫމާތު އިތުރަށް ސާފުކުރަން ބޭނުންފުޅުވާ ކަމުގަ ވާނަމަ، ސިޓީއަކުން އެދިވަޑައިގަންނަވާ އިނގޭތޯ. ދެން ލައިވް ބްރޯޑްކާސްޓް ކުރާ މައިގަނޑު އެއް ސަބަބަކީ، ޖިނާއީ އަދުލުގެ ނިޒާމުގެ ތެރޭގަ މި ބަންދުގަ ވަރަށް ގިނަ ދުވަހު ބަޔަކު އެބަ ހޭދަ ކުރޭ. އަދި މި މައްސަލަތައް ދިގުލައިގެން ދާ ސަބަބު ވެސް އެބަ ސާފުވާން ވެސް ޖެހޭ. މި އެއީ ކޯޓަށް ތައްޔާރު ނުވެވެނީތޯ، ކޯޓުގެ ސްޕީޑުތޯ، ވަކީލުންނަށް ތައްޔާރު ނުވެވެނީތޯ، ނޫނިއްޔާ ޖިނާއީ އަދުލުގެ ނިޒާމުގެ ތެރޭގަ މިހުރި އެހެނިހެން ގޮންޖެހުންތަކަކީ ކޮބައިތޯ ވެސް އެނގެން އެބަޖެހޭ. އަދި އާއްމު މަސްލަހަތު ވެސް ބޮޑު މައްސަލައެއް ކަމަށް ގަބޫލު ކުރެވޭ މި މައްސަލަޔަކީ. މި އެ ހުރިހާ ކަމަކަށް ރިއާޔަތްކޮށްފަ މި މައްސަލަ ލައިވް ބްރޯޑްކާސްޓް ކުރުމަށް ނިންމާފަ ވަނީ އިނގޭތޯ. ދެން މި ސިއްރު ހެކިވެރިޔާ ފޮނުވާފަ ސިޓީ ކަށަވަރު ކުރާނެ ކިހިނެއްތޯ؟ އަޅުން އަދި މުޅިއަކުން އެއަކަށް ނިންމުމެއް ނުނިންމަން އިނގޭތޯ ކިހިނެއްކަން އެކަން ކުރިއަށް ގެންދާނެ. އެހެންނަމަވެސް އެކަން ކުރުމަށްފަހު އެކަން ކުރީ ކިހިނެއްކަން މައްސަލައިގެ ހިމެނޭ ފަރާތްތަކަށް އަޅުގަނޑުމެން އިންފޯމް ކުރާނަން. އެއީ ދައުލަތަށް ވެސް ދައުވާ ލިބޭ މީހުންނަށް ވެސް އަންގާނަން ކިހިނެއްކަން އަޅުގަނޑުމެން އެކަން ކަށަވަރު ކުރީ. އެއީ މީހާ ހާޒިރުކޮށްގެންތޯ ނޫނީ ފުލުހުން މެދުވެރިކޮށްތޯ އެކަން ކުރީ. އެކަމުގެ މައުލޫމާތު މައްސަލައިގެ ހިމެނޭ ފަރާތްތަކަށް ހިއްސާ ކުރާނެ ވާހަކަ ދަންނަވާލަން. ދައުލަތުން އިތުރު ކަމެއް ފާހަގަކުރަން ބޭނުންތޯ؟ އެ 26އަށް ތައްޔާރު ވެވޭނެތޯ ދައުލަތަށް؟ އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ގާޒީ. އަދި ދެވަނަ ސުވާލުގެ ޖަވާބު މިއަދު ވެސް ދައުލަތަށް ހުށަހެޅިދާނެ. އީމެއިލް މެދުވެރިކޮށް ފޮނުވި. އެއީ ބަހުސްގެ ބޭނުމަށް މި ސިޓީއަކީ ސިއްރު ހެކި ފޮނުވި ސިޓީއެއް ކަމުގަ ނުވާނަމަ، ދެން ކޮބައިތޯ ކުރިއަށް ގެންދާނެ ގޮތަކީ؟ އެއްކޮށް ކުރިއަށް ގެންދާނެ. އާދެ، ޝުކުރިއްޔާ. އެހެންވީމަ 26އަށް ތައްޔާރު ވެވޭނެތޯ؟ އާދެ. ދިފާޢީ ވަކީލުން އަޅުގަނޑުމެން މިއަދު އިންތިޒާމް ހަމަޖައްސާނަން. މިއަދުގެ ޝަރީއަތުގެ މަޖިލިސް ނިންމާލާފަ، މިހާރު ބަންދުގަ ތިބި ދެމީހުންނާ ވާހަކަ ދެއްކޭނެ އިންތިޒާމް. އެއީ އަނެއްކާ މާފުއްޓަށް ތިބޭފުޅާ ވަޑައިގެން ރޯދަމަހެއް ވެސް ކުރިއަށް އޮތުމާ އެކީގަ، މި ދެމީހުންނާ ބައްދަލުކޮށްގެން ކުރަންޖެހޭ މަޝްވަރާތައް ކުރަން ވަގުތުތަކެއް ހޭދަވާނެތީއާ އެކީގަ، މިއަދުގެ މި ޝަރީއަތުގެ މަޖިލިސް ނިންމާލާފަ ކަރެކްޝަންސްގެ ބޭފުޅުންގެ ހާޒިރުގަ ވިޔަސް ނޫނިޔާ އެ ލިބެންޖެހޭ ޕްރިވިލެޖަސްއާ އެކީގަ، މަޝްވަރާ ކުރަން އެ ލިބެންޖެހޭ ވަގުތު ލިބޭނެ ގޮތަކަށް އިންތިޒާމް ކުރަން އަޅުގަނޑު ދަންނަވާނަން. އިނގޭތޯ އިދާރީ މޭޒުގަ އަދި އެ އިންތިޒާމްތައް ހަމަޖެހޭނެ ގޮތަކަށް ވެސް ކަންކަން ބައްޓަން ކުރާނަން. އޭގެ ފަހުގަ 26އަށް ތިބޭފުޅާ ތައްޔާރު ވެވޭނެތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރުން. އާދެ، އިއްޒަތްތެރި ފަނޑިޔާރުން ތާވަލާ އެއްގޮތަށް އަޅުގަނޑުމެން ތައްޔާރުވާނަން. އެ ސަބަބެއް ދިމާވެއްޖެ ނަމަ އަޅުގަނޑުމެން ސިޓީއަކުން ދަންނަވާނަން ލަސްވާ ކަހަލަ ސަބަބެއް ދިމާވެއްޖެ. އަޅުގަނޑު ވަރަށް ރަނގަޅު. އެ ދުވަހު އެންގުމުގެ ބަދަލުގަ ކުރިޔާލާ އަންގާލަދިނުން. އިނގޭތޯ، އެ ދުވަހު އެންގީމަ މިވާ ގޮތަކީ ޝެޑިއުލްއަށް ސްލޮޓެއް އަނެއްކާވެސް އެހެން މައްސަލައެއް ތާވަލު ކުރަން ވެސް ތަންކޮޅެއް ދަތި. އިނގޭތޯ، ދެން އަޅުގަނޑުމެން ބެންޗަކުން ބަލާ ކަމުގަ ވާނަމަ، ތިން ގާޒީއެއްގެ ވަގުތު އެބަޖެހޭ މިކަމަށް ހުސްކުރަން. އިނގޭތޯ؟ އެހެންވީމަ އެކަންކަމަށް ރިއާޔަތްކޮށްފަ ހުރިހާ ފަރާތްތަކުން ވެސް މި ވަގުތު ނުގެއްލޭނެ ގޮތަކަށް މައްސަލަގެ ކަންކަން މި އިންތިޒާމް ކުރުން އެދެން. އިނގޭތޯ؟ ދެން ގަޑިއަށް ކޯޓަށް ހާޒިރުވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ގަޑިއަށް މައްސަލަ ޝަރީއަތް ފެށޭނީ ގަޑިއަށް ހާޒިރު ވެގެން. އެހެންވީމަ އެކަން ވެސް ހުރިހާ ފަރާތެއްގެ ސަމާލުކަމަށް ގެންނަން. މިއަދުގެ ޝަރީއަތުގެ މަޖިލިސް ނިންމާލާނަން. ވައްސަލާމު ޢަލައިކުމް.